మీరు ఎప్పుడైనా గమనించారా? కూల్ డ్రింక్ బాటిల్ మూత తీయగానే ఒక పాప్ సౌండ్ వస్తుంది. ఆ సౌండ్ వినగానే చాలా రిలాక్స్డ్గా అనిపిస్తుంది కదా. మనం చాలాసార్లు పట్టించుకోం, కానీ ఆ సౌండ్ వెనక ఒక చిన్న సైన్స్ ఫ్యాక్ట్ దాగుంది. అసలు విషయం ఏమిటంటే, ఈ డ్రింక్స్లో కార్బన్ డయాక్సైడ్ గ్యాస్ని అధిక ఒత్తిడితో నింపుతారు. బాటిల్ మూత వేసి ఉన్నంతవరకు ఆ గ్యాస్ మొత్తం లోపలే ఉంటుంది. మనం మూత ఓపెన్ చేయగానే లోపల ఉన్న గ్యాస్ ఒక్కసారిగా బయటకు దూసుకొస్తుంది. అలా వచ్చిన గాలి మన చెవులకు ఒక సౌండ్లా వినిపిస్తుంది. అంటే ఆ సౌండ్ అనేది కేవలం ప్రెషర్ ఒక్కసారిగా విడుదలవ్వడం వల్ల వస్తుంది. ఇకపై మీరు కూల్ డ్రింక్ బాటిల్ ఓపెన్ చేసినప్పుడు ఆ సౌండ్ కేవలం ఒక మామూలు శబ్దం కాదని, అది మన కళ్ల ముందు జరిగిన ఒక చిన్న సైన్స్ ఫ్యాక్ట్ అని గుర్తుంచుకోండి.